제 아무리 북풍 한파가 거세다 해도 밀려오는 꽃바람을 이겨낼 재간은 없습니다. 오, 냄새 너무 좋아. 진달래 피고 새가 울면은. 네, 한국은 진짜 봄이 특히 햇빛 쨍쨍한 날에 너무 날씨 딱 완벽한 것 같아요. 찾아오는 길. 꽃이 너무 날카로워갖고. 꽃이 날카롭다고요? 무슨 무서운 꽃이 있어요? 하물며 찬 물속 일렁이게 하는 것도 꽃바람. 사랑을 주고받았지. 꽃바람 지나간 자리에는 더디 온다는 그 봄도 찾아올 테지요. 차도 마시고 꽃도 마시고 봄도 마시고 사랑도 나누고. 꽃바람 따라 봄 찾으러 가는 길, 지금 이곳은 매화꽃 필 무렵입니다. 꽃향기 짙게 밴 물길, 섬진강으로 떠납니다. 물길 따라 걷다 보면 어느새 세상은 꽃천지, 이렇게 고울 수가 없습니다. 오, 냄새 너무 좋아. 10번째, 11번째쯤? 근데 볼 때마다 너무 반가워요, 봄은. 영국 남자 피터에게도 한국의 봄은 눈부시게 아름다운 계절. 진짜 이 색깔 배경이 너무 좋아요. 그 사계절 내내 영국 유명한 거 비가 자주 오잖아요. 근데 한국은 진짜 봄이 특히 햇빛 쨍쨍한 날에 너무 날씨 딱 완벽한 것 같아요. 꽃바람 쫓아왔더니 그 뒤로 봄이 바짝 따라붙었습니다. 오늘은 물길에 밴 매화향 따라 봄 찾으러 갈 참입니다. 저기 뭐 하나 봐요. 안녕하세요. 안녕하세요. 뭐 하시는 거예요? 작업을 가기 위해서 준비 중입니다. 혹시 제가 구경해도 돼요? 예, 들어가도 됩니다. 매화꽃 필 무렵이면 광양 망덕포구의 배들은 바빠집니다. 우와. 안녕하세요. 여기서 무슨 작업 하시는 거예요? 봄에 꽃을 따러 갑니다. 꽃을요? 네. 그 냄새 좋은 예쁜 꽃? 네, 봄에 꽃. 강 안에서요? 물 속에서. 냄새가 납니다. 진짜요? 네, 그 향이. 독특한 향이 납니다. 그래요? 그렇죠. 글쎄요, 믿을 수는 없지만 생물학 전공이거든요. 그래서 강 속에 꽃이 있는 거 불가능한 거 알고 있는데 궁금해요, 무슨 꽃인지. 강물 속에서만 피어난다는 신비한 꽃 따러 가는 길. 그 꽃 따기 위해서는 철저한 준비를 해야 합니다. 1년 되면 이런 거 다 떨어져. 이 꽃이 너무 날카로워갖고. 꽃이 날카롭다고요? 무슨 무서운 꽃이 있어요? 날카로운 꽃이요? 꽃이 너무 날카로워서 잘 찢어버려. 무슨 말인지 진짜 이해가 안 가네요. 전 진짜 궁금해요. 한 반은 못 믿겠어요. 일단 같이 못 믿겠으면 같이 들어가도 돼. 강바닥까지 내려가려면 20kg 훌쩍 넘는 납덩이 장착은 필수. 꽃은 맨손으로는 만질 수도 없답니다. 여우. 꽃을 따려면 이거 필요해. 이걸로요? 네. 꽃이 진짜 무섭나 봐요. 네. 괴물꽃. 진짜 괴물꽃이 맞는지도 모르겠습니다. 꽃이 이거 아니면 안 떨어져. 꽃 이따가 갖고 나올 때 저는 안전해요? 네. 괜찮아요? 좀 무섭 거야. 오, 잘 다녀오세요. 네, 갈게요. 네. 김지관 선장이 강물에 뛰어들고 나면 공기를 주입할 수음줄을 풀어 강에 흘려보냅니다. 이 줄은 그야말로 목숨줄.
꽃 따러 가는 일은 목숨을 거는 일입니다. 그 모양이 영락 없이 벚꽃을 닮았다 해서 붙은 이름 벚꿀. 벚꿀은 강과 바다가 만나는 섬진강 하구에서만 피어납니다. 28년째 잠수를 해왔다는 직관 씨는 매화꽃 필 무렵이면 강물 속에서 이 꽃을 따왔습니다. 고생하셨어요. 너무 오랫동안 있었네요. 많이 꽃 땄어요? 많이 못 땄어요. 많이 못 땄어요? 드디어 날카로운 괴물꽃이 물 위로 그 모습을 드러냈습니다. 이거 꽃이라고요? 바위에 붙어있는데 네. 이것도 먹이활동을 하기 위해서 입을 약간 벌려 그러면 네. 하얀 속살을 보인다고 해서 벚꽃 핀 것 같이 보인다 해서 꽃이야 꽃. 꽃뭉치가 떨어지는 진 풍경. 일반 참굴과 달리 벚굴은 어른 손바닥만한 크기라 해서 왕굴. 강에서 딴다고 해서 강굴이라고도 부릅니다. 영국에서도 강굴 옛날에 있었어요. 템스강에. 이 정도였어요. 이 정도. 여드름만큼. 이거 진짜 제 얼굴만큼 큰데요. 이렇게 큰 굴 처음 봤어요. 여기만 나는 거예요? 그렇죠. 한국에서요? 한국에서 여기만 나오는 거예요. 버전이네요. 약간 이거 따듬어서 이렇게 해서 이제 드시면 돼요. 너무 커요. 이거 한꺼번에 어떻게 먹어요? 아가씨도 한 입 먹는다니까. 이거 진짜 대박이네요. 제 인생에서 제일 큰 조개. 와, 이게 말이 돼요? 똑같습니다. 이것도. 냄새는 바닷꿀이랑 달라요. 그렇게 짠 냄새는 없어요. 아까 꽃 네. 향기가 난다고 했잖아요. 네네네. 이 강굴의 향이 나잖아 지금. 조금 담백한 냄새 나고. 그렇죠, 그렇죠. 그냥. 이거 잘 뭔지. 맛은 기가 막히잖아. 그 생굴에서 제일 봄 향기가 나는 것 같아요. 육 같은 거 나올 때 진짜 입 안에 봄이 있는 것 같아요. 황홀경의 봄맛을 품었다는 꽃. 꽃바람 지나간 물길엔 어김없이 봄 벚꿀이 피어납니다.